విభజన చట్టంలోని అనేక హామీలను నెరవేర్చామన్నారు కేంద్ర ఆర్థిక మంత్రి అరుణ్ జైట్లీ. ఏపీకి రావాల్సిన ఇతర ఆర్థిక ప్యాకేజీలపై కూడా త్వరలోనే నిర్ణయం తీసుకుంటామన్నారు. For the last few days, when the state of Andhra Pradesh was created by a bifurcation, some of us had actually fought for the rights of people of Andhra. Even when we had supported the creation of Telangana, that Andhra was going to be economically at a disadvantage. And therefore, a particular package was promised to the people of Andhra Pradesh in the Andhra Pradesh Reorganization Act. Now the package involved several aspects, many of which have been implemented. Some of them, the work is in progress. Now, for example, you can stand here and listen. I'm shouting. I've been running fever, so that is how I'm not able to shout. Madam, we have given so far we have given funds as promised for a large number of institutions which are being created, because most of the institutions went into the Telangana area. Therefore, Andhra Pradesh is entitled to those institutions. Funds have been given and funds will continue to be given for establishment of all the institutions which are mentioned. When the institution is created, as it is being built up, funds keep on being given. Second, it is old, sir. As far as creation of capital is concerned, we have made some payments on account of capital. We have made payments for the backward districts. For Pollavaram also, through NABARD, 4,500 crores has already been paid, and we have undertaken that substantial part of that expenditure on Pollavaram will be undertaken as far as the center is concerned. Monies are being given. Now there are two areas which were being worked out. The first was the amount in lieu of the special package. Now the state had wanted that money to come by way of externally aided projects. Last month on the 3rd of January, since that is a time-consuming process, the Honorable Chief Minister wrote to me saying that this should be given through NABARD. We have worked out an arrangement yesterday in the meeting, which officers of the state have gone back to take a confirmation whether the arrangement they have come to yesterday with the expenditure department is acceptable to the state or not. Some arrangement has been worked out between them. We will try and expedite that as soon as we get consent of the state government. That meeting was held yesterday itself. As far as revenue deficit is concerned, there is another proposal which has been made. The state officers have again gone back. They are expecting something more. We are trying to narrow that gap and bridge that gap. The only, and I am quite sure that these two would be worked out in the course of the next couple of days. The only area is some other institutions like some of railways and petroleum, etc. We are already in discussion with various ministries. Our friends from Andhra Pradesh also are in discussion, and we are trying to find out the best solution which is possible, which to the satisfaction of my friends from Andhra Pradesh, we will try and do it extremely early. We are extremely sympathetic to the people of Andhra, and therefore would look into each one of these issues extremely sympathetically. రాఫెల్ ఒప్పందంపై మళ్లీ అవే ప్రశ్నలు సంధించారు కాంగ్రెస్ చీఫ్ రాహుల్ గాంధీ. యుద్ధ విమానాల కొనుగోలులో అవినీతి జరగబట్టే మోదీ స్పందించడం లేదని విమర్శించారు. విమానాలను ఎంతకు కొన్నామో చెబుతామన్న నిర్మలా సీతారామన్ తర్వాత ఎందుకు మాట మార్చారని ప్రశ్నించారు. రఫాల్ మామలే మే భ్రష్టాచార్ హువా హై సీధీ బాత్ హై మోదీ జీ ఉధర్ దేఖ్ రహే హై బట్ సీధీ బాత్ హై భ్రష్టాచార్ హువా హై నిక్లేగా తీన్ సవాల్ హై సామ్నే ఆయేగా తీన్ సవాల్ హై. निर्णय प्रधानमंत्री जी ने स्वयं लिया, पेरिस में जाके लिया,
कैबिनेट कमेटी ऑन सिक्योरिटी से आपने परमिशन ली हाँ या ना, एचएल से आपने कॉन्ट्रैक्ट छीना, एक बिजनेसमैन को दिया, इसका क्या कारण था, और आपने जो प्राइस हवाई जहाज के लिए दी है वो क्या है, देश को बता दीजिए। రాజ్యసభ ఎన్నికల్లో తమ ఎమ్మెల్యేలను కొనేందుకు ప్రయత్నాలు జరుగుతున్నాయన్నారు వైసీపీ ఎంపీ విజయసాయిరెడ్డి. టీజీ వెంకటేష్ తమ ఎమ్మెల్యేకు 25 కోట్లు ఆఫర్ చేశాడని ఆరోపించారు ఆయన. టీజీ వెంకటేష్ ఫోన్ చేసి వాళ్ళని కలిసి ఒక సందర్భంలో కలిసి మీరు మా పార్టీలోకి వచ్చేసేయండి, తెలుగుదేశం పార్టీలోకి, మీకు ఒక్కొక్క శాసనసభ్యుడికి 25 కోట్లు ఇస్తాం, మరి రాబోయేటటువంటి ఎన్నికల్లో సీట్ ఇచ్చి మరి ఎలక్షన్కి సంబంధించిన ఖర్చులంటాం మేము పెట్టుకుంటామన్నటువంటి విషయాన్ని మా దృష్టికి వచ్చింది, దాన్ని రాష్ట్రపతి గారి దృష్టికి కూడా తీసుకువెళ్లడం జరిగింది. ఏపీకి ప్రత్యేక హోదా, విభజన హామీల కోసం జేఏసీ ఏర్పాటు చేస్తామన్న జనసేన అధినేత పవన్ కళ్యాణ్ కార్యాచరణ ప్రారంభించారు. విభజన హామీల కోసం ఉండవల్లి జేపీతో కలిసి పనిచేస్తామని చెప్పిన పవన్ లోక్సత్తా అధినేత జయప్రకాష్ నారాయణతో భేటీ అయ్యారు. ప్రత్యేక హోదా, విభజన హామీలపై పోరాటం ఎలా ఉండాలనే విషయంపై ఇద్దరి మధ్య చర్చ జరిగింది. విభజన సమయంలో ఏదైతే ప్రామిస్ చేశారో అవి సాధించే దిశగా మా జేసీ దీనికి పదం జాయింట్ యాక్షన్ కమిటీ అని పెడతామా, లేదంటే ఒక థింక్ ట్యాంక్ అని పెడతామా, లేదంటే ఒక ఏదైనా ఒక స్ట్రాటజిక్ టీమ్ అని నేను పెడతాను సార్, సాధించే స్ట్రాటజిక్ టీమ్ అని ఏదైనా పేరు ఏదైనా కావచ్చు. కాకపోతే దాని ముఖ్య లక్ష్యం, ముఖ్యమైన లక్ష్యం ఏంటంటే ఏదైతే విభజన సమస్యలు ఏదైతే ప్రామిస్ చేశారో తెలుగు ప్రజలకి అది సాధించే మార్గాల కోసం వెతకడం. కాబట్టి ఇది మోర్ దెన్ రోడ్ల మీదకి వచ్చి ప్రొటెస్ట్ చేయడం కంటే కూడా వీ షుడ్ డూ ఒక డెమోక్రటిక్ ఇన్స్టిట్యూషన్స్ ఉన్నాయి, డెమోక్రటిక్ విధి విధానాలు ఉన్నాయి, అలాగే లైక్ మైండెడ్ చాలా మేధావులు ఉన్నారు, ఇంటలెక్చువల్స్ ఉన్నారు, అలాగే ఆ విభజన సమయంలో చాలా బలమైన పోరాటం చేసిన రాజకీయ నాయకులు ఉన్నారు. వీళ్ళందరితో కలిసి అలా కలిసి వచ్చి వాళ్ళందరినీ కలుపుకొని అటు బోత్ తెలంగాణకు సంబంధించి కానీ ఇటు ఆంధ్రప్రదేశ్ సంబంధించి కానీ వీళ్ళందరినీ కూర్చొని అందరితో కూర్చొని ఒక సమిష్టిగా కూర్చొని ఒక నిర్ణయం తీసుకొని దీన్ని ఎలా కేంద్ర ప్రభుత్వం దృష్టికి ఎలా తీసుకెళ్ళాలి, అలాగే అకౌంటబిలిటీ ఎలా తీసుకురావాలి కేంద్ర ప్రభుత్వానికి కానీ ఇప్పుడున్న ప్రజెంట్ కేంద్ర ప్రభుత్వానికి కానీ, అలాగే అంతకుముందు ఉన్న యూపీఐ కూడా వాళ్ళు కూడా ఇద్దరు బాధ్యత వహించాలి. అది ఆ దిశగా ఆలోచన అంటే ఇప్పుడు దాకా ఎందుకు ఆలోచించామంటే ఎలక్టెడ్ ఇస్ ఎందుకు చాలా సెన్సిటివ్ ఏరియా. ఫస్ట్ మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే ఇటు తెలంగాణలో కానీ ఇటు ఆంధ్రప్రదేశ్లో కానీ చాలా ప్రత్యేక పరిస్థితుల్లో ప్రభుత్వాలు ఏర్పడ్డాయి. అలాగే కేంద్రంలో నరేంద్ర మోదీ గారి నాయకత్వంలో కేంద్ర ప్రభుత్వం ఏర్పడింది. వాళ్ళకున్న పాస్ట్ అనుభవాలు కానీ అచీవ్మెంట్స్ కానీ ఇవన్నీ ఏంటంటే ఒక నమ్మకాన్ని కలగజేస్తుంది. ఇది వాళ్ళు ఖచ్చితంగా మాటలు నిలబెట్టుకునేవాళ్ళు దీని, లేదంటే ఏదైతే ప్రామిస్ చేశారో ఇచ్చేవాళ్ళని. అలాగే అనవసరంగా ఇటు ఆంధ్రప్రదేశ్ ప్రభుత్వం ఎందుకు ఒత్తిడి తేలేదంటే నిజంగా సాధిస్తారు తెస్తారని చెప్పి డెమోక్రట్ అంటే ఇంతమంది ఎంపీలు ఉన్నారు, డబుల్ డిజిట్ ఎంపీస్ ఉన్నారు 2 సైడ్లు. సో వీళ్ళందరూ తీసుకెళ్తారని ఒక నమ్మకం ఉంది. కాకపోతే రిపీటెడ్గా అది కాంట్రాడిక్టరీ స్టేట్మెంట్స్ వస్తూ ఉన్నాయి అటు స్టేట్ గవర్నమెంట్ నుంచి కానీ ఇటు సెంట్రల్ గవర్నమెంట్ నుంచి కానీ. ఒకళ్ళేమి ఇచ్చామంటారు ఇంత ఇంత ఫండ్స్ రిలీజ్ చేసామంటారు. సో ఒకసారి స్పెషల్ ప్యాకేజ్ ఇట్ ఈస్ చాలా ఫెంటాస్టిక్ అంటారు, మళ్ళీ అదే స్పెషల్ ప్యాకేజ్ సరికాదంటారు. అలాగే మేము ఇంత ఫండ్స్ ఇచ్చాము, వీళ్ళు యూటిలైజేషన్ సర్టిఫికేట్స్ ఇవ్వట్లేదని కేంద్ర ప్రభుత్వం. ఇప్పుడు కాంట్రాడిక్టరీ స్టేట్మెంట్స్లో ఎండ్ రిజల్ట్ ఏంటంటే ప్రజలకైతే న్యాయం జరగలేదు. అది మేము చెప్పడం కాదు, ఇంక్లూడింగ్ సాక్షాత్ ప్రధాన మన ముఖ్యమంత్రి గారే ఈరోజు మన పార్లమెంట్లో చేసింది. ఇది ఎప్పటి అంటే ఇట్స్ నెవర్ టూ లేట్ అనే పదం ఇది రైట్ కాదు. ఎందుకంటే మనం వెయిట్ చేసాం ప్రాసెస్లో, ఇంకా జరగనప్పుడు ఖచ్చితంగా దీన్ని అందరూ సమిష్టిగా ముందుకు తీసుకెళ్లాల్సిన అవసరం అయితే ఆవశ్యకత. ప్రధానమంత్రి గారు సభ సాక్షాత్తు ఏం చెప్పారంటే వెనకబడ్డ ప్రాంతాలను గుర్తించి బుందేలఖండ్ తరహాలో మేము సాయం చేస్తామని ప్రత్యక్షంగా బుందేలఖండ్ మాట వారి నుంచి వచ్చింది పార్లమెంటు సాక్షిగా. నా దగ్గర బుందేలఖండ్ జనాభా, బుందేలఖండ్కి వారు ప్రకటించినటువంటి ఆర్థిక సాయం వివరాలు ఉన్నాయి. బుందేలఖండ్ జనాభా మధ్యప్రదేశ్లోను ఉత్తరప్రదేశ్లో మొత్తం 13 జిల్లాలు, 13 జిల్లాలు కలిపి బుందేలఖండ్ జనాభా 183 లక్షలు. ప్రభుత్వమే గుర్తించినటువంటి రాయలసీమ ఉత్తరాంధ్ర 7 జిల్లాలు కలిపి 245 లక్షల జనాభా 2011 లెక్కల ప్రకారం. బుందేలఖండ్కి తలసరి 4000 రూపాయలు సాయం అందింది. అంటే మన 245 లక్షల మందికి 10,000 కోట్ల రూపాయలు ఆ లెక్కన రావాలి. వారు చెప్పిన లెక్క ప్రకారం ఎంత వచ్చింది?
దానికి ఆ మొత్తానికి ప్రత్యేక ప్రతిపత్తి అందాము అమరడదాం ఏమైనా మాటలు, కానీ వాస్తవాల్లో కడదాం. మీరు చెప్పిందే కదా ఇప్పుడు కూడా కట్టుబడ్డాం అంటున్నారుగా, ఎక్కడ 10,000 కోట్లు? విభజన హామీలు నెరవేర్చకపోవడం బడ్జెట్లో జరిగిన అన్యాయానికి నిరసనగా వామపక్షాలు ఇచ్చిన పిలుపు మేరకు ఏపీలో బంద్ జరిగింది. ఇందుకు అన్ని పార్టీలు మద్దతు ఇచ్చాయి. అధికార టీడీపీ కూడా నిరసనలో పాల్గొంది. బంద్ కారణంగా ఏపీలో షాపులు విద్యాసంస్థలు మూతబడ్డాయి. బస్సులు డిపోలకే పరిమితమయ్యాయి. రాష్ట్రానికి కేంద్రం అన్యాయం చేసిందని టీడీపీ ఎమ్మెల్యేలు గుండు గీయించుకుంటే సీఎం చంద్రబాబు దుబాయ్లో పర్యటించడం బాధాకరమన్నారు వైసీపీ నేత అంబట్రాంబాబు. బీజేపీకి మిత్రపక్షంగా ఉంటూ ఆందోళనకు దిగడం ఇంకా విచిత్రంగా ఉందన్నారు ఆయన. ఆయన ఎవరు? బోడే ప్రసాద్ గారు, తెలుగుదేశం పార్టీ శాసనసభ్యులు. వారు గుండు చేయించుకున్నారు. ఎందుకు గుండు చేయించుకున్నారంటే కేంద్ర ప్రభుత్వం రాష్ట్రానికి అన్యాయం చేసింది కాబట్టి గుండు చేయించుకున్నారు అని ఒక నిరసన వ్యక్తం చేశారు. మంత్రులు రోడ్డు మీద ఉంటారు, ఎమ్మెల్యేలు గుండు చేయించుకుంటారు, ఇవన్నీ ఇలా జరుగుతూ ఉంటే బాధ్యత కలిగిన ముఖ్యమంత్రి గారు ఎక్కడున్నారంటే దుబాయ్లో ఉన్నాడు. ఎందుకున్నారంటే పెట్టుబడులు తీసుకురావడానికి వెళ్ళారు కదా దుబాయ్లో. ఇక్కడ ఇంత గందరగోళం జరుగుతుంటే బాధ్యతారాహిత్యంగా చంద్రబాబు నాయుడు గారు దుబాయ్ వెళ్ళే కార్యక్రమంలో ఉండడం చాలా బాధాకరమైనటువంటి అంశంగా మేము భావిస్తూ ఉన్నాం. ఎందుకంటే మొట్టమొదటి నుంచి కూడా చంద్రబాబు నాయుడు గారు బాధ్యతారాహిత్యంగా ఉండబట్టే ఇవాళ ఈ రాష్ట్రానికి గతి పట్టిందని మనం చేస్తున్నాం. అనంతపురం జిల్లా పెనుగొండలో బంద్ సందర్భంగా ఉద్రిక్తత నెలకొంది. బంద్లో పాల్గొనేందుకు వచ్చిన టీడీపీ కార్యకర్తలు ఎదుట సీఎం డౌన్ డౌన్ అంటూ వైసీపీ కార్యకర్తలు నినాదాలు చేశారు. దీంతో ఇరు వర్గాల మధ్య ఉద్రిక్త వాతావరణం నెలకొంది. అయితే పోలీసులు ఇరు వర్గాలను చెదరగొట్టారు. సీఎంకు వ్యతిరేకంగా వైసీపీ కార్యకర్తలు నినాదాలు చేయడంపై ఎమ్మెల్యే బీకే పార్థసారథి ఆగ్రహం వ్యక్తం చేశారు. వైసీపీ కార్యకర్తలను అసభ్య పదజాలంతో దూషించారు. వైసీపీ కార్యకర్తలపై నాన్ బెయిలబుల్ కేసులు పెట్టాలని డిమాండ్ చేశారు. సీఎంను దూషిస్తుంటే పోలీసులు ఏం చేస్తున్నారంటూ ప్రశ్నించారు. పోలీసులతోనూ ఆయన వాగ్వాదానికి దిగారు. సీఎం చంద్రబాబు రాజకీయ లబ్ధి కోసం 5 కోట్ల మంది ప్రజల్ని మోసం చేస్తున్నారని ఆరోపించారు వైసీపీ ఎంపీ మేకపాటి రాజమోహన్ రెడ్డి. తమ పార్టీ ఎంపీలను లాక్కుంటున్నారని, అయినా అన్యాయాలపై పోరాడుతూనే ఉన్నామన్నారు. చంద్రబాబు గారు వల్లనే నేను చెప్తున్నాను. నేను వేరే అపవాదు లేయడం కాదు, నేను పూర్తిగా సిన్సియర్గా నమ్ముతున్నాను. ఇది చంద్రబాబు గారు వల్లనే 5 కోట్ల మంది ఆంధ్రప్రదేశ్ ప్రజలు ఘోరంగా నష్టపోతున్నారు, నష్టపోయారని కూడా నేను చెప్తున్నాను. మేమేం సాధిస్తాం బాబు? మేము అపోజిషన్లో ఉన్నాం. మాకున్న 9 మంది ఎంపీలు అయితే -1 -1 -1 అని ఏం తీసుకున్నాడు? తెలంగాణలో ఉన్నట్టు -1 తీసుకున్నారు. మాకుండేది 5 మంది మెంబర్స్. మేమేం సాధించగలం వేడా? కాకపోతే మేము ఫైట్ చేస్తున్నాం. మనం తప్పనిసరిగా జరుగుతున్నటువంటి అన్యాయాలన్నిటి కూడా ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రజలకు తెలియజేయాలని ప్రభుత్వం కూడా ఇక్కడ కూడా బీజేపీ ప్రభుత్వంలో మనం నిరసన తెలుపుతున్నాం. అంతేగాని మేమేదో సాధిస్తామని మేము చెప్పడం లేదే. కేంద్ర బడ్జెట్కు వ్యతిరేకంగా టీడీపీ రోడ్డెక్కడాన్ని మాజీ మంత్రి కన్నా లక్ష్మీనారాయణ తప్పుబట్టారు. బడ్జెట్లో ఏపీకి అన్యాయం జరగలేదని స్పష్టం చేశారు. మమ్మల్ని ముంచి మీరు మొనగొద్దంటూ టీడీపీకి సూచించారు. భవిష్యత్తులో టీడీపీ బీజేపీ కలిసి మిత్రధర్మాన్ని పాటిస్తూ ముందుకు వెళ్లాల్సిన అవసరం ఉందని అభిప్రాయపడ్డారు. వాళ్ళతో కలిసి మీరు వెళ్తున్నారా అని అడిగారు. ఇప్పుడు బడ్జెట్ బాగుందని చెబితే వాళ్ళతో కలిసి మీరు వెళ్తానికి సిద్ధపడుతున్నారా అని చెప్పేసి అని అడిగారు. మేము ఇంకోటి కూడా అడుగుతున్నాం, రాజకీయం చేయకుండా మిత్రధర్మంతో. మరి మిత్రధర్మం ఉన్నటువంటి మీరు బీసీ కమిషన్కి చట్టబద్ధత కల్పించాలని చెప్పేసి ప్రధానమంత్రి గారు తలపెట్టినారు. ఒక బీసీ ప్రధానమంత్రిగా కాంగ్రెస్తో కలిపి ఆ రోజున రాజ్యసభలో మోకాలడ్డారు. త్రిపుల్ తలాక్ విషయంలో కూడా పార్లమెంట్లో బిల్లు పాస్ చేసి పంపితే రాజ్యసభలో కాంగ్రెస్ పార్టీతో కలిపి మోకాలు అడ్డారు. వాస్తవాలు చెప్పినటువంటి పార్టీనేమో మీరు వాళ్ళతో కలిపి మేము ఆగితే మీరు వెళ్తానికి సిద్ధంగా ఉన్నా అని చెప్పారు. మీరు పెద్దలు, మరి ఏదైతే మీరు కాంగ్రెస్తో చేతులు కలిపి ఈ దేశంలో ఉన్నటువంటి ముస్లిం మైనార్టీ మహిళలకు రక్షణ కల్పించాలని
ఈ దేశంలో ఉన్నటువంటి వెనకబడిన తరగతుల వారికి రక్షణ కల్పించాలని చెప్పేసి రెండు ప్రధానమైనటువంటి బిల్లులు తీసుకొస్తే అవి పార్లమెంట్లో పాస్ అయిన తర్వాత మీరు రాజ్యసభలో కాంగ్రెస్ పార్టీతో కలిపి మోకాలు అడ్డారు. మేము అంటలేదు, అది మేము రాజకీయం చేయదలుచుకోవట్లా, కానీ మీరు కూడా రాజకీయం చేయకుండా ప్రతిపక్షాల ఉచ్చులో పడకుండా, ముఖ్యంగా వామపక్షాల ఉచ్చులో పడకుండా మీరు మేము కలిసి పనిచేయాలి. కాబట్టి మరి ఏదైతే కేంద్ర ప్రభుత్వం ఈ రాష్ట్ర అభివృద్ధి కోసం చేస్తుందో మనం అందరం కలిసి రాష్ట్ర ప్రజలకి వాస్తవాలు తెలియజేయాలని సందర్భంగా తెలియజేస్తాం. ఏపీపై బీజేపీ సౌతి తల్లి ప్రేమ చూపిస్తోందన్నారు మంత్రి గంటా శ్రీనివాసరావు. కేటాయింపుల్లో విశాఖ, విజయవాడకు తీవ్ర అన్యాయం జరిగిందన్నారు. రాష్ట్ర ప్రయోజనాల కోసం అవసరమైతే బీజేపీతో పొత్తు కూడా వదులుకోవడానికి సిద్ధంగా ఉన్నామన్నారు మంత్రి గంటా. రాష్ట్ర ప్రయోజనాలకు భంగం కలిగినప్పుడు ఎటువంటి చర్యలకైనా సిద్ధంగా ఉన్నాం, అవసరం వస్తే పొత్తులు వదులుకుంటాం. మాకు ఇక్కడ రాష్ట్ర ప్రయోజనాలు ముఖ్యం. రాష్ట్ర ప్రయోజనాలను ఎవరు కాపాడుతారో అటువంటి వాళ్ళతో కలిసి ప్రయాణించాలనుకుంటాము. ఇక్కడ భారతీయ జనతా పార్టీ మిత్రపక్షంగా ఉండి మిత్రధర్మాన్ని ఈరోజు వైలేట్ చేస్తూ ఉంది. ఈరోజు ఒక కొత్తగా ఏర్పడ్డ స్టేటు, డెఫిసిట్ పడి ఉంటున్న స్టేటు, అన్ని రకాలుగా హ్యాండ్ హోల్డ్ చేయాల్సిన స్టేట్ ఇది. అటువంటి స్టేటుకు సంబంధించి మీరు మహారాష్ట్ర గవర్నమెంట్కి మెట్రో పెట్టుకున్నారు, రైల్వే పెట్టుకున్నారు, కర్ణాటక గవర్నమెంట్ పెట్టుకున్నారు, ఈరోజు గుజరాత్లో 5 లక్షల కోట్లు పెట్టి బుల్లెట్ ట్రైన్ పెడతా ఉన్నారు, దేశంలో ఉన్న అన్ని రాష్ట్రాల గురించి అన్ని ప్రత్యేకంగా ప్రాజెక్టులు ఇచ్చారు. వేరేజ్ మీ మిత్రపక్షంగా ఉన్నా ఈరోజు సహాయం చేయాల్సిన అవసరం ఉన్న స్టేటు ఆంధ్రప్రదేశ్. ఆంధ్రప్రదేశ్ గురించి వైజాగ్ లాంటి సిటీకి మెట్రో లేదు, విజయవాడ సిటీకి మెట్రో లేదు. ఈరోజు మొత్తం 7 ఇన్స్టిట్యూట్లు పెడితే మేము 4,500 కోట్లు దానికి రిక్వైర్మెంట్ పెడితే 218 కోట్లు ముష్టి ఇచ్చారు. ఎక్కడ ఏ విధంగా మీరు బడ్జెట్ న్యాయం చేశారు? ఒక మిత్రపక్షంగా ఉన్న రాష్ట్రం, కొత్తగా ఏర్పడిన రాష్ట్రం, 4 ఇయర్స్ బేబీ ఇది. దీన్ని ఎంతో జాగ్రత్తగా ప్రొటెక్ట్ చేయాల్సిన రాష్ట్రం. అటువంటి రాష్ట్రానికి మీరు ఎక్కడ ఎటువంటి సహాయం చేయకపోగా ఒక సవత్తల ప్రయోజనట్టు దీన్ని నెగ్లెక్ట్ చేశారు. అందుకే ఈరోజు ప్రజలతో కోపంగా ఉన్నారు. అందుకే విభజన చట్టంలోని హామీలను అమలు చేసి 2 తెలుగు రాష్ట్రాలకు న్యాయం చేయాలని డిమాండ్ చేశారు టీఆర్ఎస్ ఎంపీ కవిత. బడ్జెట్పై మాట్లాడిన కవిత ఏపీ ఎంపీలు 2 రోజులుగా సభలో చేస్తున్న ఆందోళనలకు మద్దతు తెలిపారు. మిత్రపక్షం ఆందోళన చేస్తున్నా పట్టించుకోకపోవడం దారుణమన్నారు. Whatever has been promised to us during the AP Reorganization Act on the floor of this house has to be honored, because governance, sir, governance is a continuous process, sir, whether it's a Congress government or the BJP government. We sincerely urge that you fulfill the promises made to both Andhra Pradesh and Telangana state. Since past 2-3 days, all our Andhra brothers, both YSRCP and TDP, have been agitating. We support their agitation, but being in alliance, if they are agitating, sir, it is clearly sending a very wrong message to this nation. So kindly address this issue as soon as possible. Mantri KTR Congress nu loafer anadam pai mandipaddaru Congress netha Shabbir Ali. KCR ku rajakeeya bhiksha pettindi Congress enani alanti party pai abhyantrakara vyakhyalu cheyadam sarikadannaru. కేటీఆర్ కాంగ్రెస్ లోఫర్ పార్టీ అంటున్నారు. ఓకే బాబు, మీ దృష్టిలో మేము లోఫర్ ఉంటే మీ తండ్రి పెద్ద లోఫర్. ఎందుకంటే మీ తండ్రికు భిక్షం ఇచ్చింది కాంగ్రెస్ పార్టీ, యూత్ కాంగ్రెస్ నుంచి ఆయనే రాజకీయం మొదలుపెట్టిండు. రాజకీయ భిక్ష ఇచ్చింది కాంగ్రెస్ పార్టీ. అయితే మేము లోఫర్ అయితే మీ తండ్రి పెద్ద లోఫర్, నువ్వు చిన్న లోఫర్. ఎందుకంటే నాకు కొడుకు ఉన్నాం. సిగ్గు శరం ఉండాలా? కేంద్రంలో నుంచి ఒక డబ్బు తీసుకొచ్చే దమ్ము లేదు. మీరు ఇచ్చిన వాగ్దానాల్లో ఒక్కడ వాగ్దానం పూర్తి చేసే దమ్ము లేదు. వచ్చే ఎన్నికల్లో టీఆర్ఎస్ అధికారంలోకి రాకుంటే రాజకీయాల నుంచి తప్పుకుంటారని సీఎం కేసీఆర్ కు సవాల్ విసిరారు షబ్బీర్ అలీ. అమరవీరుల స్థూపం సాక్షిగా ప్రమాణం చేసి ఎన్నికల్లోకి వెళదామన్నారు ఆయన. ఛాలెంజ్ చేస్తున్నా ఇవాళ మీ జుక్కల్ కాన్సర్ నుంచి కేసీఆర్ గారు, కేటీఆర్ గారు 100 సీట్లు వస్తుంది అన్నారు కదా, నువ్వు రావా, అమరుల వీరుల స్థూపం దగ్గరికి రా, ఒక కాగితం రాసి పెట్టు. నేను 100 సీట్ కంటే తక్కువ వస్తే నేను రాజీనామా చేస్తా, పాలిటిక్స్ నేను రాసిస్తా. వచ్చే 2019లో కాంగ్రెస్ పార్టీ రాకుంటే షబ్బీర్ అలీ మొత్తం రాజకీయం నుంచి వదులుకొని ఒక సోషల్ వర్కర్గా పనిచేస్తాను. దమ్ముంటే రా. 130 ఏళ్ల కాంగ్రెస్ పార్టీని మంత్రి కేటీఆర్ లోఫర్గా అభివర్ణించడం ఆయన సంస్కారహీనానికి నిదర్శనమన్నారు కాంగ్రెస్ సీనియర్ నేత మర్రి శశిధర్ రెడ్డి. మొదటి నుంచి ఆయన మాట తీరు అభ్యంతరకరంగానే ఉందన్నారు. 130 సంవత్సరాల చరిత్ర కలిగినటువంటి కాంగ్రెస్ పార్టీ థర్డ్ గ్రేడ్ లోపర్ పార్టీగా కనబడుతుందంటే దానిపైన
ఆయన సంస్కారం ఏమిటో ప్రజలు అర్థం చేసుకుంటారు. రాజకీయ పార్టీ ఉన్నప్పుడు విభేదాలు ఉంటాయి, ఖచ్చితంగా ప్రభుత్వం చేస్తుండేటువంటి తప్పులన్నింటినీ కూడా ప్రతిపక్ష పార్టీగా కాంగ్రెస్ పార్టీ వెలెత్తి చూపించాల్సిన. కేటీఆర్ పై ఫైర్ అయ్యారు కాంగ్రెస్ నేత కోమటిరెడ్డి. కేటీఆర్ గురించి గూగుల్లో సెర్చ్ చేస్తే దోపిడీ దొంగ అని వస్తుందన్నారు. మంత్రి గారు కేటీఆర్ గారు చేసిన ఒక మూర్ఖపు వ్యాఖ్యలు తెలంగాణ సమాజం అందరూ కూడా ఈరోజు ఆయన స్టేట్మెంట్ చూసి ఒక చదువుకున్న వాడు మాట్లాడే భాషనా అని చెప్పి ఈసడించుకునే వ్యాఖ్యలు వాడు చేయడం నిజంగా దురదృష్టకరం. ఇది దీనికి ఎందుకంటే ఈ అహంకారం, డబ్బు, పదవి ఇవన్నీతో కూడా మదవెక్కి ఆయన చేసిన వ్యాఖ్యలాగా కనిపిస్తున్నాయి. మొట్టమొదటిగా కాంగ్రెస్ పార్టీని లోఫర్ పార్టీగా పేర్కొనడానికి నిజంగా కేటీఆర్ గారు తెలంగాణ ఇచ్చిన తర్వాత నువ్వు మీ నాయన మీ కుటుంబ సభ్యులు 14 మంది మాత్రమే పోయి కేటీఆర్ కేసీఆర్ గారు మీ 14 మంది తీసుకుపోయి సోనియా గాంధీకి పోయి కాళ్ళు మొక్కి కృతజ్ఞత తెలియజేసుకొని సోనియా గాంధీ దేవత అని చెప్పిన మాటలు మర్చిపోయి ఇలా లోఫర్ పార్టీగా కనబడుతున్నారు కేటీఆర్. నీకు సోనియా గాంధీ భిక్షతో వచ్చిన తెలంగాణ, తెలంగాణలో మీరు అనుభవిస్తూ ఒక కుటుంబమే పాలిస్తూ కుటుంబము అలా బంధువులు పాలిస్తూ వేల కోట్లు దోపిడీ చేస్తూ ఇలా రాహుల్ గాంధీని పప్పు అని కొడితే గూగుల్లో కొడితే పప్పు అని వస్తుంది. కేటీఆర్ గారు నీ గురించి కూడా గూగుల్లో కొట్టి చూసిన నేను ఏమని వచ్చిందో తెలుసా? ఒక దోపిడి దొంగ, ఈ రాష్ట్రాన్ని చేస్తున్న దోపిడి దొంగ అని, దోపిడి దొంగ అని మాత్రమే వచ్చింది. రుణమాఫీ సరిగా అమలు కాక రైతాంగం ఇప్పటికీ ఇబ్బంది పడుతోందని అన్నారు తెలంగాణ టీడీపీ ఎమ్మెల్యే వెంకటవీరయ్య. ఒక ఖమ్మం జిల్లాలోనే 20,000 మందికి 105 కోట్ల రూపాయల రుణమాఫీ కావాల్సి ఉందన్నారు. ఈ విషయంపై స్పీకర్ని కలిసి ఫిర్యాదు చేసిన సండ్రా ఇందుకు సంబంధించిన పత్రాలను సమర్పించామన్నారు. వివిధ బ్యాంకుల్లో పాస్ పుస్తకాలు బ్యాంకు మేనేజర్లు ఇవ్వక రైతాంగం పడుతున్న ఇబ్బంది మీద పోయిన అసెంబ్లీ సమావేశాల్లో ప్రస్తావించడం జరిగింది. ఆ రోజు ముఖ్యమంత్రి గారు 85% పైన మా పార్టీ ఎమ్మెల్యేలు ఉన్నారు, ఈ సమస్య ఉంటే మా దృష్టికి వస్తుంది అని చెప్పారు. మేము ఆధారంతో సహా ఆ రోజు శాసనసభలో చెప్పాం. ఇది మా ఖమ్మం జిల్లా కలెక్టర్ గారు రాసిన లెటరు గవర్నమెంట్కి. 105 కోట్ల రూపాయలు 20,000 మంది రైతులకు ఆ రోజు ఎంజీబీగా నాగార్జున గ్రామీణ బ్యాంక్ ఉంది, ఇప్పుడు గ్రామీణ వికాస్ బ్యాంక్ అయింది. ఆ బ్యాంకు యొక్క అధికారుల తప్పు వల్ల ఒక ఖమ్మం